సబ్స్క్రైబ్ చేసుకోండి గాయ్స్. ప్లీజ్ సబ్స్క్రైబ్ చేయొచ్చు కదా. సో మనమైతే కర్నూలుకి దగ్గరలో ఉన్నాం. ఆల్మోస్ట్ ఇంకొక 20-30 కిలోమీటర్స్ అయితే కర్నూలు వెళ్ళిపోతాం. సో ప్లీజ్ డూ సబ్స్క్రైబ్. సో కర్నూలు రివర్ని చూసి చాలా రోజులు అయింది. ఐ మీన్ కృష్ణా రివర్, ఐ మీన్ టు సే సారీ. సో కృష్ణా రివర్ని చూసి చాలా రోజులు అయింది. సో అక్కడ కొద్దిసేపు ఆగి అట్లా ఒక 2-3 మినిట్స్ ఉండి వెళ్ళిపోదాం. తీస్తా. సో నాలో మీరు ఉన్న ఎవరైనా క్రియేటివిటీ సబ్స్క్రైబ్ మొత్తం బయటికి చేసుకోకపోతే తీస్తా. ప్లీజ్ నా తడాకా సబ్స్క్రైబ్ చూపిస్తా. గాయ్స్, ప్లీజ్. ఓకే. సో సీ ఆఫ్టర్ సమ్ టైమ్ దగ్గరలో ఉన్నప్పుడు కర్నూల్కి, ఐ మీన్ టు సే కృష్ణా రివర్కి. బాయ్. ఏంటబ్బా ఇంత మంచిగా వెళ్తుంది రైడ్ అనుకున్నా. సో అనుకున్నాను లేదో కొంచెంసేపటికి మొత్తం ట్రాఫిక్ జామ్ అయింది. అవతల సైడ్ రోడ్ మొత్తం బ్లాక్ చేసేసారు. రీజన్ తెలియదు ఏందో అని, ఏమైనా యాక్సిడెంట్ అయిందో తెలియదు, లేకపోతే ఏమైందో తెలియదు. సో అట్లా మొత్తం అందరికి ఒకటే రోడ్ ఇచ్చేసారు, ఒకటే రోడ్లో వెళ్ళాలి. కానీ ఇది యాక్చువల్గా హైవేలో మనం ఆ, చూడొచ్చు ఇక్కడ అంతా ఆపోజిట్లో వెళ్తున్నట్టుంది. సో ఆపోజిట్లో ట్రక్స్ కూడా వస్తున్నాయి. సో కొద్దిగా చూసుకుంటూ వెళ్ళాల్సి వస్తుంది. కాకపోతే ఇది కొంచెం ఓవర్టేకింగ్కి రిస్కీయే. ఎందుకంటే ఓవర్టేక్ చేయడం అనేది సేఫ్ కాదు. ఇట్లా హైవేలో ఒక సైడ్ రోడ్ బ్లాక్ చేసి ఇంకో సైడ్ రోడ్ ఇస్తారు కదా మనకి. సో అస్సలు సేఫ్ కాదు. కాకపోతే చాలా దూరం ఏమి ఉండదు. ఇది జనరల్గా ఎక్కడ అంటే మన కర్నూలు నుంచి మనము కొంచెం ముందుకు వచ్చిన తర్వాత ఎప్పటికి ఇది ఇక్కడ ఒక ప్రాబ్లం ఉంటుంది మనకు అందరికి తెలుసు. ఓ ఓకే. ఇదా పంచాయతీ. ఓకే. ట్రక్ అడ్డం పడింది. ఓకే. యాహ్! ఈ ప్లేస్ కొద్దిగా జనరల్‌గా ఎప్పుడో ఒక సైడ్ బ్లాక్ చేస్తారు. ఆహ్, ఒక సైడ్ మొత్తం అంతా బ్లాక్ చేసి వదులుతారు అందరికి. ఈ కర్నూలు నుంచి హైదరాబాద్‌కొచ్చే వాళ్ళకి చాలా మందికి ఐడియా ఉంటుంది అది ప్లేస్. సో, మొత్తానికైతే ట్రక్ వల్ల మొత్తం రోడ్డంతా బ్లాక్ అయింది. బట్ ఎనీవే ఎవరికేం కాలేదు. అంత మేజర్ డ్యామేజ్ ఏం కాలేదక్కడ. కాకపోతే బ్యాలెన్స్ అవుట్ అయినట్టుంది. ఓకే. మనమైతే మన జర్నీని కంటిన్యూ చేద్దాము. ఎందుకంటే మనం అక్కడ ఆగి కూడా మనం చేసేదేం లేదు. పెద్ద ట్రక్ కాబట్టి అండ్ అదేదో ఎర్లీ మార్నింగ్ ఇన్సిడెంట్ అయినట్టుంది. బట్ ఎనీవే సో ఆపోజిట్లో వెహికల్స్ తక్కువ రావడం వల్ల కొద్దిగా ఓవర్టేక్ చేసుకొని వెళ్ళడానికి కొద్దిగా మనకి కన్వీనియంట్‌గా ఉంది రోడ్డు. కాకపోతే ఏంటంటే ఈ హెవీ వెహికల్స్ వస్తాయి కాబట్టి కంప్లీట్‌గా లెఫ్ట్ ఉండడం అనేది చాలా కాన్షియస్‌గా ఉండాలి. ఎందుకంటే పోటీల మీద వచ్చేస్తారు. సో మనకైతే ఇక్కడ రోడ్ క్లియర్ ఉంది. సో ఇక్కడ నుంచి మనం హ్యాపీగా వెళ్ళొచ్చు. ఇక్కడ చూసుకుంటే మనకి పొల్యూషన్ చెక్ కూడా ఉంది హైవేలో. ఇట్స్ నైస్. అప్పుడప్పుడు పొల్యూషన్ చెక్ కూడా మర్చిపోతుంటాము. బట్ ఎనీవే మనకైతే అన్నీ ఇప్పుడు రెడీగా ఉంటాయి కాబట్టి నేను చెక్ చేసుకుంటా ఉంటా ఎవ్రీ ఫ్రీక్వెంట్లీ మనం పొల్యూషన్ చెక్ చేసుకోవాలి, ఇన్సూరెన్స్ చూసుకోవాలి, తర్వాత అన్నీ ఉన్నాయో లేదో కూడా చెక్ చేసుకోవాలి. బట్ ఎనీవే ఫొటోస్ ఉంటాయి కాబట్టి ఇంట్లో నుంచి అడిగి ఒకవేళ ఇంట్లో పెడితే కూడా స్కూల్ టీచర్ లాగా హోంవర్క్ చేశాను ఇంట్లో పెట్టినా అంటే కుదరదు. కానీ అట్లీస్ట్ మనం ఫోటో వెన్న పెట్టించుకోవాలి. ఫైనల్లీ మనమైతే ఎక్కడైతే ఆగుదాం అనుకున్నామో ఆ ప్లేస్కి అయితే ఆల్మోస్ట్ వచ్చేసాం. వెల్కమ్ టు కృష్ణ రివర్. సూపర్ ఉంది. మనకు తెలిసిందేగా కెమెరాస్లలో ఫోన్లలో అంతగా క్లారిటీ రాదు. కానీ సూపర్ ఉంది మొత్తం వాటర్. మనం ఇక్కడ ఆగి చేసేది కూడా ఏం లేదు. కాకపోతే ఏంటంటే అట్లీస్ట్ అట్లా కొద్దిగా రిలాక్స్ చూసి నేచర్ని ఎంజాయ్ చేయొచ్చు అంతే. బట్ వెరీ నైస్. గ్రూప్ ఉంటే మస్తు ఉంటాయి. ఇంకా గ్రూప్ ఉంటే ఇంకా ఫ్రెండ్స్ తోటి మంచిగా మాట్లాడుకుంటా ఫోటోలు కూడా దిగవచ్చు. ప్రాబ్లం ఏంటంటే మనల్ని మనం ఫోటో దింపుకోవాలంటే ప్రాబ్లం కాబట్టి గ్రూప్ ఉంటే ఏంటంటే అట్లీస్ట్ మన ఫ్రెండ్స్ మనల్ని ఫోటో తీస్తారు. సో మనం అట్లీస్ట్ డీపీలోనే పెట్టుకోవచ్చు, లేదంటే స్టేటస్లోనే పెట్టుకోవచ్చు, లేదంటే ఎక్కడైనా పోస్ట్ చేయొచ్చు. సో మనకి మనం ఫోటో దిగాలంటే కొద్దిగా కష్టం కాబట్టి. బట్ ఎనీవే చాలా రోజుల తర్వాత బైక్ పైన ఇట్లాంటి ప్లేస్కి రావడం అనేది సూపర్ ఎక్సైటింగ్ ఉంటుంది డెఫినెట్లీ. బట్ ఎనీవే సబ్స్క్రైబ్ చేసుకోండి గాయ్స్, ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ అండ్ లైక్ కామెంట్ అండ్ షేర్. సో డెఫినెట్గా అప్డేట్స్ పోస్ట్ చేస్తాను నెక్స్ట్. వీళ్ళు మంచిగా ఎంజాయ్ చేస్తారు ఇక్కడ. అట్లా ఉంటుంది కార్లో వస్తే మంచిగా కార్ పక్కన నప్పుకొని దిగి ఎంజాయ్ చేయొచ్చు. బట్ మనం ఏంది సోలో కాబట్టి
సోలోగానే రావాలి. నైస్, గ్రేట్. సో ఇంతటితోటి నెక్స్ట్ నెక్స్ట్ అప్డేట్ ఏంటి దాన్ని పోస్ట్ అయితే చేస్తా నెక్స్ట్ వ్లాగ్లో. సో కీప్ వాచింగ్. థ్యాంక్స్ ఫర్ వాచింగ్ గైస్. ప్లీజ్ సబ్స్క్రైబ్. బాయ్.